사막의 왕이 황금배의 주인과 전쟁을 벌였고 왕은 배 주인의 팔을 베었다. 황금배의 주인은 왕을 저주했다. 너의 자손들을 불구로 만들겠다. 앞으로 너의 핏줄은 아무도 무상하지 못할 것이다. 얼마 후 태어난 왕의 아들은 태어날 때부터 눈이 보이지 않았다. 왕자는 청년이 되었고 초원 부족의 공주를 왕비로 맞이하게 되었다. 결혼식 전날 밤 왕자는 공주가 몹시 궁금해 공주의 방으로 몰래 숨어 들어갔다. 누구세요? 나의 신부를 만나러 왔습니다. 왕자는 조심히 공주의 얼굴을 만졌고 공주는 왕자에게 사랑에 빠졌다. 단 한 번만 아름다운 당신의 얼굴을 볼 수 있다면. 울지 마세요. 난 평생 당신 곁에 있을 테니까요. 나뿐만이 아니에요. 황금배의 주인의 저주 때문에 앞으로 태어날 우리 아이들도 모두 나처럼 불구가 될 거예요. 왕자는 슬피 울었다. 공주는 결심했다. 자신의 남편과 앞으로 태어날 아이들을 위해 황금배의 주인을 찾아가 저주를 풀기로.